එක අතර පැත්තේ වතාව ගහන තියෙන යන්න දෙයක් නැහැ. ඉතින් එනවා ඉතින්. මේ අතර මේ කලාමේ ඔක්කොම තියෙන. කැලේදී. ගාදේ. ආන් අතර අතර විතරක් තියෙන ටිකක් කතු පොල්සියක් හදලා ඇත්තර. මේ ඉතුරු ඔක්කොම කැලේ තමයි කාම වාත ගහලා තියෙන්නේ. ඔය මේ පැත්තේ පැවිල්ලා තියෙනවා. අර උඩින් එනවනේ. අර Yes, Mata. Dom's Mata. Come on, come on. Come on. Hey! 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 H
Oh,